영원의 성방몽. 눈물은 흘러서 자고 흰 달 속에 녹아드는데 이 몸은 어인일 안개 속 그릴이 비틀거려라. 틈 없는 벌어짐 없는 느긋한 맛의 혼으로 채운 매일이 너그럽게 우리의 가슴 안으로 흘러서 온다. 우리는 많은 기쁨과 정성으로 앞에 전개되어 오는 생의 일면에 접촉지 않을 수 없다. 이리하여 우리는 시간의 틈마다 우리의 손으로 빔없이 짜서 얼근 숭엄한 한 포기 생활의 깁을 볼 때에 끝없는 유열과 감사에서 솟아나오는 하염없는 더운 눈물에 아찔한 진저리를 막을 수 없다. 그러할 것이다. 진리의 삶은 영원한 것이다. 그의 참 넋은 길이 살아서 항상 이 하늘 아래에 남아 번쩍거리는 찬란한 그 빛을 우리가 알 때에 우리는 나날이 높아가는 즐거운 생활을 보고 느긋한 마음의 미소가 무심히 두 눈과 입에 나타남을 스스로 금치 못한다. 그러하나 어둠에 쌓인 소름 끼치는 저주의 호곡을 들을 때 백일에 춤추는 음탕한 고혹의 무도를 볼 때 모든 진리여 쓰러지거라. 모든 생이여 거꾸러지거라. 인간의 행복이란 다 무엇이뇨? 희망의 유열이란 다 무엇이뇨? 지옥의 문에 넘어진 것이 이런 바 곧 생이요. 염라의 집에 든 것이 곧 불쌍한 가엾은 사람의 삶이 아니냐 하는 눈물 섞인 반역자의 부르짖음을 부르짖지 않을 수 없다. 인생은 모두 녹슨 영혼의 찬가를 부르는 태폐의 제단에 나아가 닫혀진 행복의 문을 열어주소서 하는 불쌍한 어리석은 인생이다. 이곳에 무슨 진리가 있으랴? 무슨 광휘가 있으랴? 이것뿐만으로 인생이라 하면 이것을 자꾸 되다시 뒤집어 놓은 긴 역사가 인생의 생명을 단장시킨 빛이라 하면 그것이 무엇이랴? 그것이 참 삶에 무슨 효능이 있으랴? 가도 또한 가도 아무 참빛이 없고 참 울음이 없다 하면 생이란 우리의 요구하는 숭엄한 생이란 다만 빛 없고 소리 없는 죽음의 나라의 동경을 꿈꾸는 영원의 성방의 꿈이 될 뿐이다. 인생은 즐거운 것이다. 더구나 젊음의 인생, 붉은 피 띠는 청춘의 시절, 영혼엔 가득히 강한 향을 사르고 육신엔 알지 못하는 단 이상한 즐거움에 뛰어 한없는 환희에 헤엄치건만 우리는 한 큰 공동의 결함을 깨닫지 아니치 못하겠다. 생이란 영겁의 공동이요 허무인 것을 느끼지 아니치 못하겠다. 진리 없는 생이요 광희 없는 생이요 다만 이 끝없이 쓸쓸한 영원의 성방몽에 그치는 생이다. 사람은 죽음을 두려워한다. 쓸쓸한 영혼으로 돌아감을 싫어한다. 고뇌의 생, 비참의 생, 절망의 시면 이것만. 그러나 생에 대한 집착은 죽음이 가까워 올수록 더욱 강하여진다. 그러할 것이다. 영원의 침묵, 냉랭의 죽음으로 쓸쓸히 돌아가기가 싫을 것이다.
뜨거운 사랑이 있고 눈물이 있고 쾌락이 있는 이 생을 떠나기가 싫을 것이다. 그러하나 윗은 가식으로 반죽한 이 세상, 고뇌 비참으로 엉키운 인생, 진리 없는 공동과 결함에 쌓인 이 인생보다는 차라리 영원의 죽음의 나라로 돌아가는 것이 나을 것이다. 나는 일찍이 다눈찌오의 죽음의 승리를 읽을 때 작은 몸떨림을 막을 수 없었다. 젊은 나를 자랑하는 청춘 남녀는 방종한 육의 생활을 계속한다. 무의미한 단조로운 육적 생활에 배부른 티올티오는 청신하고 성결한 영의 새로운 생활을 동경하여 숭고하고 신비한 영적 사랑의 속살그림을 들으려 했다. 그러나 영적 생활을 이해치 못하는 다만 육의 유열의 방일한 여성 이포리타는 티올티오를 대할 때마다 항상 육의 유혹으로 그를 끌 뿐이었다. 육에 배부른 티올티오의 새로운 영적 요구에 대하여 그는 다만 변치 않는 전과 같은 오내의 육적 고혹의 빛을 던질 뿐이었다. 티올티오는 모든 불만을 자기의 힘으로 이길 수 없었다. 드디어 죽음으로 모든 오내와 불안을 이기려 한다. 길이 말없는 침묵의 진리로 그의 생명을 끊고 돌아가려 한다. 아, 죽음으로 이김, 모든 불만, 고뇌를 죽음으로 이김. 그 여자는 권련을 던져버렸다. 그리고 다시 그의 팔을 드러내었다. 그는 그에게로 가까이 가서 벼랑간 그의 머리를 껴안고 긴 포에로 그를 쌌다. 그의 타오르는 듯한 입술은 그의 얼굴을 오른편과 왼편으로 흘러서 수없는 키스를 남기고 지나간다. 그리하여 그의 형용할 수 없는 은밀하고 경첩한 몸짓으로 그는 그의 무릎 위에 올라앉았다. 사나이는 여자의 살 냄새를 마시어 본다. 월하 향같이 사람을 취하게 하는 열광하면서도 부드러운 저 살의 냄새를 안 되어요, 그만두었시오 하고 사나이는 여자를 밀면서 말한다. 남이 보아요. 여자는 그에게로부터 팔을 떼었다. 그리고는 조금 비틀비틀하였다. 티올티오는 그의 고정한 관념에 지배되어 혼자 말로 또다시 말하고 있다. 나는 혼자 죽지 않으면 안 될 것인가? 밤이 깊으면 깊어갈수록 폭렬한 행위에 대한 필요를 더욱 깊이 깨달아진다. 그는 등 뒤 침실에서 나는 시계의 탁의 소리를 들었다. 그는 타 목장으로부터 들려오는 리드미컬인 연가의 소리를 들었다. 이 두 소리가 시간의 지나가기 쉬움을 생각하게 하고 한 불안을 무서움을 일으키게 하였다. 단조로운 육의 향락에서 떠나 영의 생활을 맛보려 하는 티올티오의 정순한 넋은 영적 생활을 동경할수록 그의 애인인 이폴리타의 아름다운 육체는 더욱 그에게 고혹의 씨를 던져줄 뿐이다. 그는 자기가 죽고 말 것이라 하였다. 그리하여 죽음으로 승리를 얻으리라 하였다. 그는 과연 영원의 참빛을 본 자다. 온갖 오뇌와 불만의 이 생을 떠나서 영원의 진리로 돌아가려 한다.
위태하여요. 이폴리타는 그를 쫓아가면서 말한다. 위태하여요. 개는 올리버의 나무 사이에서 짖고 있다. 티올티오시, 티올티오시, 이리 오셔요. 산부다기는 깎아진 것같이 황량한 검은 바위로 떨어져 있다. 그 바위들의 주위에는 게으른 물이 고요히 물 위에 비치어 있는 별을 흔들면서 졸졸 흘러서 적은 물결을 짓고 있다. 티올티오시, 티올티오시, 관계치 않아요. 하고 그는 목신 소리로 말한다. 이리로 오시오. 훨씬 더 이리로 오시오. 보시오. 어부가 횃불을 켜고 바위 사이에서 고기를 잡고 있어. 나는 싫어요. 어지러뜨려요. 염려 없소. 내가 꼭 붙잡고 있을 터인데. 그래도 티올티오의 목소리는 전보다 이상한 조자로 들려 그를 불안케 하였다. 그 여자는 막연한 무서움의 엄습을 받았다. 그러하나 그가 아무 소리도 아니하고 두 번째 다시 자기를 붙듦을 볼 때에 더욱 무섭게 껴안겨 절벽 편 쪽으로 꺾여 갈 때에 그 여자는 모든 것을 번쩍 깨달았다. 무서움은 그 여자의 넋을 얼게 하였다. 사람 살려요 하고 그 여자는 아픈 부르짖음을 불렀다. 그 여자는 야수와 같이 손톱과 이로 자기의 위급을 막으려 하였다. 사람 살려요 하고 그는 두 번째 다시 슬픈 부르짖음을 불렀다. 머리채를 끌려서 절벽의 끝으로 거꾸로 져서 떨어져 가는 끝같이 생각될 때에 개는 미칠 듯이 짖고 서 있다. 그것은 극히 짧은 혹독한 싸움이었다. 이리하여 그들의 남녀 두 사람은 서로 아는 채 공동의 죽음 가운데로 굴러떨어져 갔다. 아, 처참한 이 죽음. 비열한 육의 향락에 배부른 젊은 사람은 영원히 거의 동경하는 깨끗하고 장엄한 영의 세계에 경건한 순례자가 되었다. 모든 생의 번뇌와 불만과 비열을 죽음으로써 이김. 시덥지 않은 이 인생, 영원의 성방의 꿈 같은 이 인생을 떠나 길고 긴 진리에 나아간 자아다. 봄빛같이 고운 인생이요. 꽃같이 젊은 시절이건만 인간이란 이 세상엔 삶의 틀을 닦고 닦을수록 제하지 못할 공동이었다. 몸에는 자랑의 화환이 걸치어 있고 광명의 찬탄이 떠남이 없으며 선망의 초점이 되었다 할지라도 한 번 인생이란 묶음 속에 묶음 이설진된 그에게는 영구의 우울과 고뇌와 비참이 떠남이 없는 것이다. 아무러한 새로운 생활에 나아가려 하나, 아무러한 새 영지를 개척하려 하나, 끝에는 우수와 한탄이 그침이 없다. 이 세상은 영원의 성방봉일 뿐이다. 쿠어바디스에서 페트로니우스의 한 생애를 읽을 때 그의 최종의 환멸을 볼 때에 많은 감흥과 경건과 찬탄으로 그의 인격을 시인하지 않을 수 없었다. 로마의 폭군 네로의 중신으로 위망이 아울러 높은 그는 최고의 부와 최고의 향락으로 그의 생애를 쌓아 놓았다. 그러하나 네로의 최후의 날이 올 때에, 심판의 날이 올 때에 인간의 힘으로 어찌할 수 없는 인생의 한 공동 시면을 그는 비로소 보았다. 사람의 힘으로 어찌할 수 없는 한 큰 결핍을 볼 때에
그는 최선의 진리의 빛을 찾으려 하였다. 황금이 공허요, 부귀가 공허요, 모든 세상의 것이 한 큰 거짓에 쌓인 암굴임을 깨달을 때에 그는 조용히 영구의 진리를 찾아 경건한 마음으로 미적 정멸로 돌아가 버렸다. 유니케여, 나는 편안히 죽으려 한다. 유니케는 살을 에이는 듯 하였다. 그러하나 가난한 웃음을 웃었다. 대감님, 그러면 저도 함께 모시고 죽을까 하나이다. 저녁 때에 모든 손들은 많이 모였다. 페트로니우스는 전과 같은 쾌활한 얼굴로 내락히 웃었다. 아름다운 유니케도 죽음의 각오를 띤 고요한 얼굴로 문어기에 서서 손과 손들을 맞고 있다. 바이올렛의 엷은 냄새는 방 안에 그윽히 떠돈다. 방의 장식은 사치를 극한 것이었다. 술을 마신 뒤에 페트로니우스는 쾌활히 이야기한다. 음악의 소리와 아름다운 여자의 무도가 시작되었다. 그러한 뒤에 페트로니우스는 방에 가득한 손에게 대하여 말한다. 친애하는 여러분이시여, 여러분은 즐거이 이 날을 보내주소서. 나는 또한 즐거이 보내려 하나이다. 술을 마시고 풍류를 뜯으며 미인을 모시게 하겠나이다. 지금 나는 화관을 쓰고 영혼의 졸음에 들어가려 하나이다. 조금 있다가 히랍 사람의 의사를 불러 팔을 내어 밀었다. 숙련한 의사는 황금의 끈으로 팔뚝을 얽고 팔꿈치의 동맥을 끊었다. 피는 욕에 떨어져 흘러 곁에 있는 유니케의 앞으로 흐른다. 유니케는 페트로니우스의 얼굴을 들여다보면서 대감, 저는 당신에게로부터 떠나갈 수 없소이다. 황제께 없어 저에게 전 세계를 지배하라 할지라도 나는 당신과 함께 가려 하나이다. 페트로니우스는 웃으며 가벼이 머리를 들어 유니케에게 키스를 주었다. 같이 가리라. 너는 참으로 나를 사랑하도다. 유니케는 의사의 앞에 장밋빛 고운 팔뚝을 드러내었다. 피는 살같이 뻗쳐 떨어져 페트로니우스의 피와 섞여 흐른다. 페트로니우스는 합주대에게 눈짓을 하였다. 검은고 소리와 노래 소리는 유랑히 어울렸다. 페트로니우스와 유니케는 서로 몸을 의지하여 미소를 띄우며 노래를 듣는다. 점점 그들의 얼굴은 파래져 간다. 노래가 마치었을 때 페트로니우스는 오히려 술을 마시었다. 그리고 의사에게 명하여 잠깐 혈맥을 묶으라 하였다. 영겁의 잠에 들기 전에 인생의 잠을 담기 위하여 페트로니우스는 잠깐 졸았다. 잠이 깨었을 때는 그의 가슴에 안기운 유니케의 얼굴은 흰 백합과 같이 변하였다. 페트로니우스는 최후의 시선을 유니케에게 향하고 다시 혈맥을 열었다. 가수는 아나크레온의 새로운 노래를 노래하고 검은고는 아름다운 멜로디로 떨려 나온다. 페트로니우스는 더욱 파랗게 되었다. 노래 소리가 끊어질 때에 그는 다시 손들을 향하여 여러분이시여 깨달으소서, 우리와 더불어 멸하나이다 하고 말을 마치지 못하였다. 최후의 유니케를 안고 머리를 방석 위에 기대고 최후의 숨을 쉬었다. 페트로니우스는 이리하여
영고의 아름다운 죽음의 진리로 돌아갔다. 그는 번갯불같이 이 인생의 무위를 느낄 때, 불만을 느낄 때 그는 영원한 아름다운 죽음의 나라로 돌아갔다. 디올티오와 페트로니우스, 이 두 사람의 용기, 그들은 무위에 살아라 하는 생의 학박을 아프게 부르짖어 진리의 나라로 돌아간 경건한 반역자이다. 그들의 영혼은 항상 진리의 번쩍거리는 별빛에 춤추어 영원히 차디찬 웃음으로 이 인생을 내려다 볼 것이다. 사람은 즐거워한다. 이 인생을. 그러하나 거짓에 쌓인 이 인생이요, 부정에 쌓인 이 인생이요, 우수에 쌓인 인생이다. 성결치 못한 이 땅이요, 진리가 없는 이 땅이다. 가고 또 가려 하나 갈수록 허위요, 쌓고 또 쌓으려 하나 쌓을수록 공동이다. 아, 이 인생의 시절이란 영원히 회색 날 아래 졸고 있는 성방의 꿈이다. 여기까지 하겠습니다.